มอนุโมทนาสดับโดยต่อเติมบนกาประสามกีก่อสร้างมหากรหนึ่งบนสลักกระพอดวัดสัมเพลียเรชเทนีพนมเปิงขยมประการนาอัฐมาเพียบยังขยมเชียประซองอาจาคณะกรรมการวัดสัมเพลียนังปดบริษัทจัดฉายเมียนสเทเจทลาบันรูปรวมเขียประดกเพื่อบนกาประตามใบก่อสร้างมหากรมือขนองเมียนปรำจวนบันดาวิหกสปีไม้ตึ้งประบุนไม้មានចំនួន70បន្ទប់និងធ្វើបុណ្យសលកភ័ទប្រគេនព្រះសង្ឃ100អង្គជាការទំនុកបំរុងបច្ច័យ4ក្នុងវស្សានរដូវដើម្បីជាប្រយោជន៍ដល់ព្រះសង្ឃសិក្សារៀនសូត្រត្រួតត្រងប្រតិបត្តិព្រះធម៌ព្រះវិន័យអាស្រ័យហេតុនេះសូមពុទ្ធបរិស័ទសប្បុរសចិត្តឆ្ងាយមេត្តាចូលរួមកសាងមហាកុដិដោយសទ្ធាចេះថ្លាដើម្បីជាប្រយោជន៍ក្នុងព្រះពុទ្ធសាសនាអស់កាលយូរអង្វែងនឹងចូលរួមប្រគេនសិលកភ័ទដោយសទ្ធាចេះថ្លាកុំ3ខានកម្មវិធីបុណ្យថ្ងៃសៅរ៍14រោចខែអាសាឍឆ្នាំរកានុពស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី22ខែកក្កដាឆ្នាំ2017ម៉ោង2រសៀលជួបជុំពុទ្ធបរិស័ទជិតឆ្ងាយប្រារព្ធបတ်អ្នកមសិការគុណព្រះរតនត្រ័យសមាទានសិលនិមន្តព្រះសង្ឃចម្រើនព្រះបរិត្តនិងអរាធនាព្រះធម្មកថា7ព្រះអង្គសម្ដែងព្រះធម៌ទេសនា1ព្រះមង្គលសទ្ធាកងណាមនីព្រះចៅអធិការវត្តសំពៅមាស2ព្រះមហាសិលៈបញ្ញាសៀងឈុនឌី3ព្រះពុទ្ធតេជោឡាយសរិទ្ធ4ព្រះមហាជយៈបណ្ឌិតោលៀងសវណ្ណ5ព្រះអតគិរវៈតោលងសុភាព6ព្រះមហាឆន្ទៈរៈខេតោដេមថាវី7ព្រះមហាវិរិយៈបណ្ឌិតោនុនសរិទ្ធថ្ងៃអាទិត្យ15រោចខែអាសាឍឆ្នាំរកានុពស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី23ខែកក្កដាឆ្នាំ2017ម៉ោង5ព្រឹកជួបជុំពុទ្ធបរិស័ទចិត្តឆ្ងាយធ្វើបាត់នមស្ការគុណព្រះរតនត្រ័យសមាទាននិច្ចសិលនិងបកតិឧបោសថសិលម៉ោង6ប្រគេនភ័ត្រពេលព្រឹកចំពោះព្រះសង្ឃម៉ោង7:30នាទីជួបជុំពុទ្ធបរិស័ទចិត្តឆ្ងាយអរតនាព្រះធម្មកថាពីព្រះអង្គសម្ដែងព្រះធម៌ទេសនាម៉ោង9វេផ្កាប្រាក់និងវេសិលកភ័ត្រប្រគេនព្រះសង្ឃម៉ោង10:30នាទីពុទ្ធបរិស័ទម្ចាស់សិលកភ័ត្រនិមន្តព្រះសង្ឃទៅតាមទីកន្លែងរៀងៗខ្លួននិងឧទ្ទិសមហាកុសលចំពោះបុព្វការីជនព្រមទាំងផ្សាយមេត្តាចិត្តដល់សព្វសត្វជាកិច្ចបង្ហើយបុណ្យអ្នកផ្ដើមបុណ្យព្រះមង្គលសទ្ធាកងណាមនីព្រះចៅអធិការវត្តសំពើមាសព្រះមហាសិលៈបញ្ញោសៀងឈុនលីព្រះគ្រូសោតស្ដាំវត្តសំពើមាសឯកឧត្តមឥតប្រាំងប្រធានអាចារ្យគណៈកម្មការវត្តសំពើមាសលោកអាចារ្យគណៈកម្មការនិងពុទ្ធបរិស័ទជើងវត្តសំពើមាសពុទ្ធបរិស័ទជាសិស្សានុសិស្សលោកគ្រូអគ្គបណ្ឌិតធម្មចារ្យបុត្រសង្ឃគ្រប់ជំនាន់បញ្ជាក់មួយបន្ទប់តម្លៃ14,000ដុល្លារក្នុងបន្ទប់មានគ្រែ2កៅអី2តុសសេរ2កូនតុក្បាលគ្រែ2ទំហំបន្ទប់4ម៉ែត្រគុណនឹង9ម៉ែត្រសម្រាប់ព្រះសង្ឃគង់នៅពីព្រះអង្គ1ម៉ែត្រការ៉េតម្លៃ351ដុល្លារទូរស័ព្ទទំនាក់ទំនងព្រះគ្រូចៅអធិការវត្តសំពើមាស012-984-769ឯកឧត្តមឥតប្រាំងប្រធានគណៈកម្មការ012-811-199លោកអាចារ្យសោមសុភាព017-708-561លោកអាចារ្យផាន់ភោគ017-887-472លោកអាចារ្យចាប់មងលេង092-872-742ឧបាសិកាហៀងឃា012-541-909
ឧបាសិកាសនសុមន្ថា012 737 952សូមអរប្រគុណនិងអរគុណអ្នកមធោរតនតយសាសូមនមស្ការចំពោះព្រះរតនៈទាំង3គឺព្រះពុទ្ធរតនៈ1ព្រះធម្មរតនៈ1និងព្រះសង្ឃរតនៈ1ដោយសេចក្តីគោរពនិងដោយសេចក្តីជ្រះថ្លានមស្ការព្រះមគ្គលសត្ថាព្រះចៅអធិការវត្តសំពៅមាសនមស្ការព្រះពហុសោតវត្តសំពៅមាសដោយសេចក្តីគោរពជ្រះថ្លាដល់ក្រៃលែងនមស្ការព្រះថេរានុថេរៈគ្រប់ព្រះអង្គដែលជាសង្ឃសាវករបស់ព្រះមានព្រះភ័ក្រដោយសេចក្តីគោរពជ្រះថ្លានមស្ការព្រះថេរានុថេរៈគ្រប់ព្រះអង្គនៅក្នុងបន្ទប់ផ្សាយសំឡេងព្រះធម៌វត្តសំពៅមាសដោយសេចក្តីរាប់អានចម្រើនពរញាតិញោមពុទ្ធបរិស័ទសាធុសប្បុរសប្រុសស្រីទាំងអស់ដែលកំពុងតាមដានស្ដាប់ការផ្សាយសំឡេងព្រះធម៌វត្តសំពៅមាសដែលផ្សាយបន្តផ្ទាល់ចេញពីវត្តសំពៅមាសទៅកាន់ស្ថានីយ៍វិទ្យុដូនពេញ FM 87.5 MHz នៅរាជធានីភ្នំពេញនិង 87.7 MHz ខេត្តសៀមរាបនិងខេត្តកំពង់ចាមមួយលើដោយបរិស័ទនៅតាមបណ្ដាញសង្គម Facebook ដែលកំពុងទស្សនាឃើញរូបភាពនិងសំឡេងដែលផ្សាយបន្តផ្ទាល់ទៅលើផេកសំឡេងព្រះធម៌វត្តសំពៅមាសណាញាតិញោមដែលនៅក្រៅប្រទេសអីហ្នឹងគឺ វាយវាយជាអក្សរអង់គ្លេសហ្នឹងគឺបើវាយជាអក្សរអង់គ្លេសគឺយើងអាចវាយថា www.facebook.com/wattsampaumeasវត្តសំពៅមាសយើងសរសេរជាអក្សរជាប់គ្នាគឺ WATSAMPOVMEAS ណាហើយអញ្ចឹងទៅគឺឃើញ Facebook វត្តសំពៅមាសរាជធានីភ្នំពេញជាភាសាខ្មែរបាទហើយនៅក្នុងនោះក៏ញាតិញោមអាចចុចផេកទៅហើយ like ផេកទៅពេលលោកផ្សាយព្រះធម៌រៀងរាល់ថ្ងៃគឺចាប់ពីម៉ោង7ដល់ម៉ោង8រៀងរាល់រាត្រីហ្នឹងគឺនឹងបានទទួលនៅព្រះធម៌ផ្សាយបន្តផ្ទាល់ឬក៏សកម្មភាពផ្សេងៗដទៃទៀតដែលមាននៅវត្តសំពៅមាសណាអញ្ចឹង ថ្ងៃនេះគឺជាថ្ងៃអង្គារបាទថ្ងៃអង្គារ10រោចខែអាសាឍឆ្នាំរកានុបស្សពុទ្ធសករាជ2561ត្រូវនឹងថ្ងៃទី18ខែកក្កដាឆ្នាំ2017ណានៅក្នុងបន្ទប់ផ្សាយសំឡេងពធនារត្រីនេះគឺមានខ្ញុំព្រះករណាធម្មភិភិក្ខុវិរិយបណិតោនន្សរិទ្ធព្រះមហាធម្មតរោទាំងពីរណាគឺធម្មតរោលងចៈធម្មតរោនុនសម្បត្តិបាទថ្ងៃនេះគឺបានជួបព្រះអង្គទាំងពីរព្រះអង្គណាបន្តនៅក្នុងប្រធានបទដែលកម្មវិធីបានលើកឡើងមកបរិយាយបាន2រាត្រីណា3រាត្រីហើយណា3រាត្រីក្នុងថ្ងៃនេះហើយណាហើយមុននឹងចូលទៅដល់ការលើកឡើងនៅប្រធានបទនោះខ្ញុំគណៈអាត្មាភាពសូមឱកាសពីប្រកាសនាគ្រប់អង្គបរិស័ទគ្រប់រូបអាននៅនាមសប្បុរសជនដែលបានចូលឧបត្ថម្ភការផ្សាយសំឡេងព្រះធម៌វត្តសំពៅមាសបាទទី1គឺឧបាសិកាលៅកិច្ចងនិងស្វាមីព្រមទាំងកូននិងចៅ5000រៀលឧបាសិកាប៉ែនផល្លាកូនចៅ10000រៀលឧបាសិកានីបួយនិងកូនចៅ10000រៀលឧបាសិកាជាឈុននាវីណា2000រៀលឧបាសិកាព្រំប៊ុនធឿននិងកូនចៅ5000រៀលឧបាសិកាឡាំងគឹមឡាយណាឡាំងគឹមឡាយ10000រៀលឧបាសកអ៊ុងសូ5000រៀលឧបាសិកាហេងស៊ូកិច
นะมือเมินเรียลนะจังอันตรำพมไปรูปสันเตนะตกประตอในทั้งไงใส่คลาติดไปโปรนะนะก็มาไอ้สังนะยัดโยมปตบอริสัตโปรสไรแตงอ้อเมนสเทียจิตธาโจรุ่มโครงการสายสมเลยปทวัดสมเปิมเมก็เชิญเมาวัดสัมปุ่มเนี่ยดาวิปตัวน่ะจูบคณะกรรมการหรือก็ประสังในวัดนั้นก็จะโจลสายเต๋อกระนับประทาโจลสายทัววัดสัมปุ่มเนี่ยอย่างเต๋อคือบริษัทคณะกรรมการลงตัวริบจำตกจูนหรือก็คอลเมาเลยตัวสับโซนโซน8มุ้ย3ใบสาย4สายปีกับบ้านได้ปะนะอย่างพอให้ประตอตะติดนั่นคือหนึ่งประตอในขนมประเทศนับบัตเตะตองหนึ่งเรื่องในขนมนิริยะแวะพอเรื่องตีปีคือเตะตองหนึ่งเรื่องคือสัตว์ได้เติร์สได้ตกเบียดเบียนอันนั้นในขนมจำลองเชิงเมติกาได้จังให้ในขนมคลำซานั่นคือเตะตองหนึ่งเปรียบโมกเลียนหนึ่งเปรียบเลขนัดท้ายได้โลกบาลนิมนต์เจ้าปีพนมกิจโกดหมาอกบาลเปรียบโมกเลียนเตะพระองค์บาลเคยในสัตว์นรกได้ตัวรองตกได้ขนมเพลเวเจเนบูนะเนี่ยได้สัตว์นรกได้ตัวรองตกนั่นคือเมียนสบังเมียนใจวอนะปวกหอมหอมอ่ะนะเติร์ตตัวรองตุกตัวตัวรณกรรมเซ็งๆอย่างเติร์ให้เปรียมกุเลียนปังยืนยมปอยืนยมระบบเปรียรหันคือมันโดยยืนยมยืนไอ้รอกเนื้อเต้ไปคลานนั่งเคยสลักเชื่อบ่ก็ยืนยมแหละมันโดยยืนปฐจวนรอดไงเนี่ยบ่เคยสักเชือบ่แล้วไปเมื่อเธอเคยรูปเพียบโดยเจสันหรือก็โดยเจรูปมนุษย์หรือก็โดยเจรูปไอ้พลายพลายอย่างนั้นก็นึกเคยอ๋อสำนักครูนไอ้นั่นก็อย่างย่อมใจมาใจทำไมหรือก็ใจทำไมอย่างเธออย่างเธอสำหรับแปรหันคือโลกอัดอย่างย่อมตายเชี่ยเชี่ยอย่างเธอนะการนาทารกอย่างย่อมคือเมียนไฮนะเมียนพอลใช่ปะล่ะไอ้จังตือประเลกนัดไทยนั่งลงเคยประมกเลียนเมียนประเพียยมจังก็จังสะสู่ตือลงทางกาเลียมันกูเตะไอ้จังตือจูประเมียนประเพียไอ้จังตือบ้านลงเลิกหลังนึกเรื่องรายได้ปองบ้านเคยนึกนึงขบายพนมกิจกูดนะกุมจ่ายยังบ้านเตงมาลองพนมกิจกรรมในกุมจ่ายในกรมกิจกรรมนะในประเทศเดียนะปะนั่งพนมนั่งขบวนสามกูได้นะอะไรนั่งคือเจียปุตธานมุ้ยได้เมียนตำเนาตำนองเมียนตำนาตำนองเตะตองจวบหนึ่งประสมาสัมปุทธานเลือกปูพนมขบวนนั่งคือก้อนตะก้อนนะก่อนก่อนระบบเปรียบเหมือนประเพียให้เนื้อตามันพลอยลางตื้อดำนักการมวยมวยนั่งคือเตะตัวนั่งเปรียบโมกเลียนน่ะน่ะโซกระคาตาก็น่ะเตียนน่ะเปรียบใส่บดไอ้นั่งคือห้าโฮตามพลอยนั่งลางตื้อคือบริษัทได้ก่อนเชิญตื้อตั้งจ่าตั้งเขมิงจิระทลาน่ะจิระทลาน่ะระบบไว้ได้พลายได้ยังอดได้เคยยังจังเคยนะคุณจ้าน่ะกูซ้ำหนึ่งบานศึกษาในดับนาเรื่องราวพุทธประวัติได้เตะตองหนึ่งการนิมนต์การยังระบบแปรเมียนประเพียหนึ่งสาวแวะกรุบตีดับบานต่างอ่ะในประเทศอินเดียนั้นบริษัทจังเคยท่าปีปอนปรามร้อยหกสับหกสับมวยหายปีปอนปรามร้อยหกสับมวยชั่นนำหายยังเกิดเมื่อตื่นนะจังคือตายจะเมียนกาปลายพรุลนะกลายแต่ทรวงแต่เจตีกวงนึกสนะนึกระบบ
พระอรหันต์ทั้งหลายนู้ก็มีการปรายปรุลนะให้จังเต๋อก็บริษัทยืนสมัยคราวนี้ก็จังคืนจังตัวจูบตัวนะให้จังเต๋อให้ก็มีการจิตรัตลาติดตามสัทธิติดตามตึกจัดระบบบริษัทมาเนี่ยยังมันอาจเวียนดำไล่ทาเนี่ยตัวสกปรกกรุบเคลียร์นึงสัตว์แต่จิตรัตลามารวยเพริ่ยรวยด้วยนะอัดเมียนจังเต๋อยางนามิ้งในขนมกาทเวคลุนเอาปิ้งและกันนะเจียมันนุกรุบและกันนะนะมารวยเพริ่ยรวยนั่งคือก็มันเมียนแต่นะเวสเตอร์แต่สำหรับไงนี่สเตอร์แต่เหมือนเมียนนะนะโดยการกรุบประนับแต่ตามโทตามวินัยนะกระดกรามทอมเจียดพองโทระบบศาสนาพองฉบับรอดพองนั่นคือรอไอ้บ้านมารอยเพื่อรอยนั่นเวอดเมียนเทนะไอ้จังหัดไอ้บ้านเจียเหมือนเมียนปีประธาการเกิดการพิจารณาตรงเวอร์เซิงๆหรือว่ามนุษย์ยังคือเซิงเนี่ยเป็นคละตัวใบเชียตัวยังทรวจเลือกลางหายกันในขนมสลาเรียนแต่มุ้ยซะมาเผยพรำเนี่ยยังตื้อครูเป็นโยลไม่เรียนแต่มุ้ยปัญญาเมียนกาโยลเมียนกาเตรริเมียนกาชลายในสมนูนั่นคือมันโดยเนี่ยนะมันโดยเนี่ยเตะตรงเรื่องจำเนยหนึ่งจำเนียนกาเทวนึงขณะในขนมดำนาเรื่องศึกใดตกสัตว์เดือดร้อนศึกใดตกเบียดเบียนนี่กรรมวิธีบานปิมสัมมิญบานเลิกล้างในขนมประเกียธาประเกียธาแต่ประเมียนประเพียปองบานสำแดงนะผู้ชวนฉันเนี่ยแต่เมียนก่อปวนปวดดอยสมปวดกาสาวะแต่ประเพณีทอดเลี้ยงม้วนมันส่งรูมปุจวนเลี้ยงม้วนตั้งนู้รวมไปถึงการขนมนะขนมนรกดาวซากรรมต่างหลายดอเลี้ยงม้วนนู้นนั่นคือไปเกียรติหาได้พอเลิกลางบัญเจนะปีพุทธแต่ประเพณีในทอดเลี้ยงม้วนนะเงียบงงคละเราเป็นอาเซสเซอร์ซอสแล้วโลสระเอียนะยังอ่านทันยังทันสระอาโมนังกอไปคลาตึอ่านทะเลหมอกยังแต่เปียนั่นคือทะเลหมอกนะระบบมันสะอาดมันกูริเรียเต้คือทะคลันมันละอนั่งยังขณะในขนมศิษย์ใดดำนาเรื่องนี้อย่างนั้นก็สมรัตเนียนมวลปกุลจะธรรมะทโรนุนสมบัตินะนิมนต์โชรูมเออทะในขนมศิษย์ใดดำเนินเรื่องนี้คุณจะมีจำนวนตรังนะได้ในเตาโจรูมันไทม์นะในดำใบบริษัทกรุบกรูปนักบานเชียบศิษย์ใดท่าหัดไอ้วันกรันตาปอบเลือดทั่วเหลี่ยมม้วนพลังนะทะเลแต่ขนมหนูรั่วนะนะแต่บางยังสับไงยังสังเกตเคยทางเรื่องสำลับเรื่องจับลำโลบเรื่องกับเกงเรื่องกำเรียมกำแหงแต่ถ้าเวียนเมียนชราลก็โก้กระไดนะปีโปรปีปรักไม้นึกยมกันนะธรรมเพียบเคยกระใส่นกโก้ทมได้เนี่ยได้แก่เป็นยมทางกาอาเนื้อปุบปักล้างกิติมาฉบับมาฉบับยมเอากันนะกรันแต่จับกระใส่เลิกล้างนึกอ่านเมื่อแต่จมนองเชิงไงอัดทนอ่านคลำซาเลยนะพลันล้านบังงอบมวยจับลำลบอากอมวยนะจังเตอร์ให้ประปวนมันแล้วมัดเพะเคลียไอ้นั่งประปรดอสทอมนั่งแต่เลอเพะได้เยอะมัดเพะครูนไอ้นั่งติดเตอร์นะโกนให้นั่งเออปกนั่งก็ชั่วตัวเต็งเคลียกับเคลียให้นักนองกระสานนั่งคือเคยแต่เรื่องสำลับกับโลดดึกจองกอนั่งเคยแต่เวียดูจีเวียอัดเมียนเรื่องไอบางแห่งท่าการอบรมพลัดจัดนะเรื่องนี้เวลาล้างใจหายยังตรอดสายอย่างไม่นะในขนมปรมีนะนะเคยเพื่อฉันก็เคยแต่เรื่องสลับอันนั้นฉันนะนะก่อนจะอันวันโจรมทั้งนะนะสมออกคนเตะตรงตอนนั้นเรื่องราวในสัตว์ได้ตัวรวงตกนะหรือท่าตรอดสกัดตกเบียดเบียน
ได้เปรียบอเมริกาพระองค์สมได้ประกาศท้าเตะตรงตอนนั้นสิ่งใดได้ท้ากาซาเวกันท้าเปียฮาโวปาปฐมเมอสัญญาตาปาปาปาเปให้กรรมเมให้นิริยังเตอุปปาจเรกุญจาบานปลายจิตสิกใดขมายรู้ชายจิตใดขนมจำน้อยในตะกี้ท่าได้เปรตอองเปรตเมียเพียบอองสำได้เตะตรงตนหนึ่งบาปโทสำดาวตะเลโทโดลิมุกการพิยมสัลกุญจาบานบอริยายคลาคลาหายเตะตรงตนหนึ่งบาปโทเนี่ยบาปโทคือจิตโทโดลิมุกธรรมดายังลือตะเลียมบุนั้นยังเปิมกรุบตะคณีจึงแต่ให้เปิดกรอนั้นปองเพียธาโดยจีนเลียมบุอินจังยังกูตะเปิมระหัสไอ้บ้านจียังเปิมตะมันรู้ปีรู้ยังยินยามวัฒนักวัฒนลอบเรื่องนั้นไปโจจันยังตัวนั้นเลียบองมันบานให้นักน้องจำนวนมวยเตี้ยนั้นปองสมได้ท่าอสัญญาตาอสัญญาตานั้นคือรู้แต่การมันสังรวมการมันสังรวมนั้นหลายครั้งโลกสมัยสังยมะสังรวมได้ก็สังวะให้ท่าสังรวมได้ยังมันบานสังรวมมันบานสันดาวขณะยังมันบานสังรวมมันบานสันดาวอันจังบาปโทนั้นวิโฮโจวิโฮโจเฉียบโจมาจมรีลปีนโดยท่าตึกทะเลปีเลยตีตัวโฮตัวการตีจมรีลยังเวงเงี้ยนึงเอาบาปเอาอกุศลเอาโตเซมๆนั้นทะเลโจหรือก็ทาเอาจัดเอาจัดระบบสัตว์นั้นยีนยามตนนั้นอำเภออกรนุนุนะให้กันอายุมันบานสังรู้มันบานระเวียงมันบานเรียเรียงมันบานหามคอเต้นั้นคือทาอาบาปอกุศลนั้นโจกรุ๊ปเปรเวลีกันอายุมันบานจังหายบานเจียนขนมใส่เรื่องบานดังหายทาสัตว์ใดตัวตัวรวมตกลมบาสนั่นคือการตัวจิตแปรเมียนสหธรรมิกะแตงปรามนะสหธรรมิกะแตงปรามนั่นได้เมียนโครงช่างให้สัตว์แตงอ่อนนู้คือขมิ้นนะนะกลายเป็นปีปู่บาปเจ็ดได้บุญนกนองศาสนามันบานปรองประหยัดสติมันบานปรองประหยัดสมาระใดบันไดบันดาวจัดเอาเคลงโคลงเอาได้ปัดตัวตามอำเภอกระเซมเซนจีบิเซสมณะบาปจีนะกาบูจีสามนาหายนั้นมันบานประพฤติมันบานปิจารณาติดตามคลำซาโทวินัยได้จิตโทระบสามนาจังหายทัวเอามันบุกโกนไอ้พลาดทัวเรื่องอักเกาะเรื่องมันหลอบเซ็งๆได้ดอลตกเอาครูนไอ้นั้นประกาศมุ้ยหายก็ดอลสิได้ตกดอลเนตตินะดอลครูนไอ้พองดอลเนตตีพองจังเรื่องบาปเรื่องอักษรต่างอันนี้ปลุกไตมันบานปิจารณาในขนมนิเตวิธีหรือว่าสมณะดูท่าในขนมพุทธศาสนาเขาทำปัจจัยขณะวิธีวิธีได้เต้าไตปิจารณาไอ้ยังปราแล้วยังปราท่านิเตวิธีหรือว่าเนบุนิเตวิธีหรือว่าเนบุขนมกาปราปราตัวปราปราในปัจจัยต่างหลายบุนก็มีนิเตวิธีนิกาปราปราได้ปองสัมไรเตี้ยตัวตัวหนึ่งเทียบต่อปัจจัยขณะเอายืงปราปราเหม็นห้ามคนมันเอาปราปราไปใจถึงบุญเลยปัญไตเอาปราปราดอยเมียนสมาร์ไดปรองประหยัดเอาปิจารณาธามนนึงตะตัวเนี่ยมนนึงตะตัวปัจจัยถึงหลายบุญเงียบโยมกันนาคุณจ้าเจียบหายไปใจถึงหลายบุญนั่นมันเม็ดปลายทะลอยเลยนะปัจจัยถึงหลายบุญเมียนจีโวบันดาบัดเซนาสนะกิเลนอเพสเกียจังมนนึงตะตัวปราปราเอาปิจารณาระบบเตียงอ้อนังธาจีระบบมันกูเปิมเรากรันไตจะเทียดนะกรันไตจะเทียดเทียดนั่งเมียนในทวีอาจปลายปลุกวิอาจการล้างก็วิอาจเนี้ยตัววิญจังได้วิมันทัดเทเตเปย์คลาสเตอร์กับบานจราอันเปย์คลาสเตอร์กับบานแต่จะการบานจราอันยังสบายจัดเนี้ยยังคลิกสมาร์ตได้ยังประหารถ้วยนะการบบานติดตัวอ่อนจัดบานจราอันตัวยังลบอันนั้นสัตว์ตบาทล้างการล้างกรุ๊ปเปย์กรุ๊ปวิลีต่างอ่ะยังเอายังปิจารณาธารบอถึงบุญนั่งกรันไตจะเทียดเตบานติดกระดอยบานจราบกระดอยปราปราเตอร์เอาสันดาวกันนะปราปราตามสอมคู่ดอลสามนาให้บุญเตี้ยนั่นคือหาท้าปะเด็กโกลปะจะไปขนาดเอายังปิจารณาปนังให้บ่มร้องนังปราปราปองเอายังปิจารณาบุญเตี้ยยังตัวตัวบ้านให้หมดนังตัวตัวนั่นคือยังปิจารณาเอากรอนเอาเคยท้าระบบต้องอ่อนกรอนไปจิตเทียดได้ตึกเพลิงจอลวิรลีบาตุวิญจังเกิดไอ้การนั้นบางยังมุ่งนั่งตัวยังพิจารณาดับไปบางยังบ่มร้องนั่งปราปราตัวบ้านให้บ่มร้องนั่งปราปราปองเอาเยอะเบียดสมาระได้นั่งกาพิจารณาให้ได้บ้านเอาพิจารณาก็เอาเยอะนึกชอบจุ่มเปีย
จบมันรอพลิกท่าครูนไอ้นี่หมอบุเพจร้านเนี่ยบุญนกนองสมัยปุตตะกาลคือเพจร้านคือสถีปปิจิบุดอยสถีโดยสาเคยโตนกนองเพจเคริเวียเคยโตนกากรุกรงเตียนให้บ้านหมอบุนะโดยสาสดับโทบ้านโยบ้านจุดเย็นจังต้องมาบูมันโดยยังสมัยเราไอ้เราขนมสมัยเราจนกลางจินเลขาคอมหรือขนมเลขาไว้มวยจังเลยจินเลขาประเวณีถ้าครูสานึกทรวงแต่เมียนเนี่ยบูนะสนองตะโกนะสนองนั่นก็มาดัดปูจินกลางตะบูเลี้ยงนอนบูเพลิงจังเตอร์ปัจจัยสมัยปุตตะกาคือบูพิจารณ์นะตามดำเนินเรื่องราวโดยประจักษ์กับบาลเทนั่นคือบูโดยสถีดับโทมปีสำนักศาสดาเติร์กบานโยลถ้าเพียบจีเคเรียเวียนั้นลูกบ้านนั้นเลี้ยบองนู้บ้านนู้อากาศจะปวงนั้นนะจังเมียนแต่เพชรบ้าไปจุดเติบอายสร้างนะจีเนี่ยเมียนใกล้เฉลี่ยสร้างจังเตยจังเอาเยื่อปีจารณาระบบจะปวงนั้นถ้าเวียมันจีระบบกูเปิลมาอ้ามด้วยไปใจต่างหลายบัวนั้นแต่งใจวระบันบาสินาสนักเรียนอะไรเช่นมันแม้จีระบกูเพิ่มเราจีระบสะอาดกิเทอร์มอลจังหันบันมากิริบจอมเทอร์บันนัดนะน่ะสมปดใจโวยกิริบจอมกิกัดกิเบากิเลียนให้สะอาดนะปัจจัยปะปอดกายสอยนี่กายระบเยอะกลายนั้นสอยสิจอดได้ทะเลโจลสำล้อทะเลโจลบาทะเลโจลหาตัวยังเพิ่มตึกหมอทะเลโจลก็ยังเพิ่มยังกันนับปักเนียเต๋อเวกาตะจีระบอกกูเพิ่มราอ้ํามันแม่นเพิ่มราอ้ําทํานะเพิ่มราอ้ําไกลเป้ไกลเล่งจังเอาพิจารณาយើងមានស្មារតីថាប្រើប្រាស់ហ្នឹងត្រូវមានស្មារតីថារបស់ដែលយើងប្រើហ្នឹងវាមិនមែនជារបស់គូเพิ่มទេប៉ុន្តែកាលណាវាពាល់គ្នាវាជួបគ្នាហើយវាកើតទៅជារបស់គូเพิ่มราอ้ําហ្នឹងឲ្យយើងមានស្មារតីមួយទៀតបើថាពេលហ្នឹងហើយយើងពិចារណាបាន2ហើយនៅពេលដែលយើងកំពុងតែប្រើប្រាស់គេហៅថាតੰខៈនៃកបច្ចុយខណៈគឺពិចារណាក្នុងពេលដែលយើងកំពុងតែប្រើប្រាស់កំពុងតែបរិភោគនៅបច្ច័យទាំងឡាយ4ហ្នឹងថាបរិភោគហ្នឹងដើម្បីប្រើប្រាស់ហ្នឹងដើម្បីញ៉ាំងជីវិតឥន្ទ្រីហ្នឹងឲ្យប្រព្រឹត្តទៅមិនមែនដើម្បីជាការតាក់តែងស្អាតស្អាងរាងកាយមិនមែនដំឡើងទឹកថែដំឡើងមាននេះឲ្យមានសាច់ដុំស្អាតផូរផង់ដូចអ្នកលេងរបាំឬក៏ថាដើម្បីអភិរំសងំក្នុងកម្មដ្ឋានជាដើមអញ្ចឹងទៅឲ្យយើងពិចារណាអញ្ចឹងដើម្បីកាត់បន្ថយនៅអាការដំឡើងទឹកថេដំឡើងមានរិះឬថាដំឡើងនៅការលោបលន់នៅក្នុងការប្រើប្រាស់នឹងឲ្យយើងពិចារណាអញ្ចឹងមិនឲ្យឆ្អែតទេដើម្បីញ៉ាំងជីវិតតន្ត្រីឲ្យប្រព្រឹត្តទៅដើម្បីត្រឹមតែមរស់ទេមិនឲ្យឆ្អែតហួសប្រមាណទេដើម្បីញ៉ាំងវេទនាចាស់ដែលកើតឡើងហើយនឹងញ៉ាំងវេទនាថ្មីមិនឲ្យកើតឡើងបានអញ្ចឹងណាហ្នឹងគឺជាការប្រើប្រាស់ក្នុងភេទជាសមណៈជាបព្វជិតហើយបើសិនជាយើងឆោលវែងមិនបានពិចារណានៅបច្ចវេកណៈវិធីទាំង3ហ្នឹងទេនៅមួយទៀតហៅថាអតីតបច្ចវេកណៈគឺពិចារណាក្នុងថ្ងៃហ្នឹងមួយថ្ងៃមួយយប់ហ្នឹងឲ្យយើងពិចារណាថាចង្ហាន់បណ្ឌបាតក្តីទីសនាក្តីសម្ពតជ័យវក្តីគលានភេសជ្ជៈក្តីគឺឲ្យយើងពិចារណាមានស្មារតីមិនមែនដើម្បីជាការបំពន់កិលេសទេមិនមែនជាការដំឡើងនៅពួរសម្បល់ឲ្យស្អាតផលរផងទេណាដើម្បីប្រព្រឹត្តនៅព្រមជ្ជរយៈធណាដែលថាយើងបួសនេះណាប្រាថ្នាដើម្បីឲ្យបាននៅចំណែកនៃធរបស់សមណៈគឺបដិបត្តិតាមធរបស់សមណៈអញ្ចឹងគឺយើងឲ្យមានការពិចារណាអញ្ចឹងទៅតេតងទៅនឹងការសង្រួមដែរដែលពិចារណានៅបច្ចវេកណៈវិធីទាំងអស់នឹងបានគឺយើងត្រូវមានសង្រួមត្រូវមានសន្តោសណាសន្តោសចំពោះលៀបសការៈដែលយើងគួរទទួលមានហៅថាយថាបលៈសន្តោសគឺសន្តោសតាមលទ្ធភាពដែលយើងអាចរកបានដូចថាប៊ូសទៅដើរបានប៉ុណ្ណាគឺព្រមប្រើប្រាស់ប៉ុណ្ណឹងទៅណាព្រមប្រើប្រាស់ប៉ុណ្ណឹងទៅអត់មានទៅបៀតបៀនទៅឆក់ទៅប្លន់អីពីណាពីណីសន្តោសគ្នាទេដូចជាក្មេងអ្នកស្រុកនោះទេប្រើប្រាស់តាមដែលយើងរកបានកម្លាំងស្មងយើងដើរបានប៉ុណ្ណាតែប៉ុណ្ណឹងទៅឬក៏ថាមានបរិស័ទគេវិវរណាឲ្យយើងឬក៏ថាគេប្រកេនប៉ុណ្ណាគឺលមមប្រើប្រាស់ប៉ុណ្ណឹងទៅណាយថាលៀបភៈសន្តោសសន្តោសតាមសំគួរដល់ធោគឺថារបស់ដែលកើតឡើងតាមធោតាមវិន័យគឺបានប៉ុណ្ណាគឺប្រើប៉ុណ្ណឹងលមមគ្រប់គ្រាន់ប៉ុណ្ណឹងមិនតិចពេកមិនច្រើនពេកតែដូចជាតិចពេកមិនគ្រប់ទេទៅហើយមួយទៀតគឺថាសន្តោសតាមសំគួរដល់សភាពនៃចិត្តនឹងថឹងគឺពិចារណាឃើញណាជាតិឃើញវ័យ
คยกุนจังเตอร์ในทางเก็บบานเลียบสกาละนั่งเมตบานเมาโดยซาไอ้เซนคือบอลเกจัดใจจังปีมูลเมาจังเลยหรือก็ท่าเกบูชีจังปูเนี่ยเมียนเวจ่าเชียงจังเตอร์หรือก็ท่าเกบูชีนำไปเนี่ยเมียนจีดฟุ้งฟูจังเตอร์หรือก็ท่าเกบูชีจังปูกุนอัทโวจังเตอร์เอายังใจสันดาวจังเป็นเอายังอัดปลุมกันหลายนั่งเกจราอันยังจราอันแต่ท่าสันดาวตรมจำพวกกาบานกาอัดบานนั่งอัดต่อยเจสันดาวอัดเจตุกันนะอัดเจตุกเคยเกบานจังไอ้จันไนน์เกชนีนิงเกอย่างเดิมอัดเมียนเตรย์องเกได้เคยเกบานด้วยที่ท่ายังเอาไอ้เตียนยังจังเอาเนี่ยตีบานสับจังบางยังโดนจัดปีกาจันไนน์บางยังจันไนน์ก็เวียดบานไอ้บางวิ่งระดับมันได้ยังมึงเอาจัดท่าเอาเกบานจังเอาเกบานสับสู้เถอะโดยยังสายเมตตาจันนะสัตว์ต่างลายต่างปวงได้ดอลหายนู้สึกได้ตุกสมอยจิตสัตว์บัดตุกตือได้ดอลเฮยเราเพย์ส่งมาจากสัตว์บาดเพย์เตอร์ยังยังสันดาวเตอร์วีอันเมียนคาดไอทองวีกีกาจิมราตัดดอกสโลโถจีกาซายนเมตาจัดนั่นก็ยังเจสันดาวจมพูเลียบสกาละได้ในดัตติบานนั่งยังปนเอายังเพจราอันจังไงก็เคยเก็บบ้านเคยเก็บบ้านคือจันนันเพจราคือจันนันยังกันนั้นก็เหมือนตอนเธอบ้านคลาดกันมันตอนเธอบ้านมวยเพรวยปนได้ไปคลาดก็เกิดจำพวกปัญหาดังใดจังพ่อไปย้อนในการศึกษาทวีนี้ทวีตบัตเตอร์วีมันบานมือรู้พี่รู้ก็ยังบานสระคละจิกาตุ่มเละเจ้าในการลบล้วนการจะไหนนั่งวิบานคละได้ขณะไปยังที่ยิ้มดอกคัดมันติงมาดองมันติงมาดองนั่งเตะตัวตัวในการสันดาวหายการสันดาวนี่เองนี่ฟองสันดาวนะตดไทยสกายเยวีอิตาเรตเรนเนี่ยอิตาเรตเรนเนี่ยคือท่าการสันดาวตามเมียนตามบ้านนั่งอ่ะเชียสิกได้สกดอกไกรเลยผู้ยังมีตะการตัวไก่ผู้ยังเคยเก็บบ้านยังจะนายมันก็ยังอัดบ้านสกเลยให้ฟองสลายมือที่ถ้าสันตัดไทยปะอารมังเทียนเนียงกาสันดาวนั่งคือจิตรอบดอกไกรเลยคือจิตรอบดอกประสาจังบ่ยังใจสันดาวหายมีนี่ท่านปัญหาก็มันเก็บในหน้าบ้านปัญหาก็ยังมันคลายเพราะผู้ยังกรุบให้บ้านยังมันจะนายมันก็ยังอัดจังบ้านที่ขนาดนั่งเตะตัวตัวนั่งกาสันดาวไอ้ตลอดมากาสังรวมวิ่งนะกาสังรวมกาเราเวียงนั้นเมียนใบจำหน่อยแต่ยังตรือศักษาได้นะตีมุ้ยคือไปคลาสยังรู้นอมันไหนมันไหนนั่นคือเอายังเราเวียงจัดกลุ่มนัดบ่อยยังนี่ไอ้บ้านรอผู้ยังจุนกาเยังมันทากึศตรือที่กันนายยังมันบานศักษาตามใบปะโถมันบานโยดังปะโถต้องไอ้กึศเข้ายังตือจังเอาประหยัดกากึศหนึ่งมันไม่ห้ามข้อมันเอากึศเป็นแต่เอาปรองประหยัดมีสมาร์ทได้ปรองประหยัดโดยที่สามัญยังบัวเตอร์ตะนองปรีมันอายเนื้อยังก้าวบ้านปรองประหยัดก็เทอตุปีตุปีเห็นอย่างเดิมก็ถ้าอันตรมเท้าหายมาปรีนี่สงบสงัดหายมีนาเคยอย่างเดิมนั้นเท้าประหยัดกำหนดนั่งแดดนั่งมันอายเนื้อประหยัดกำหนดมือทีอย่างรู้เราอยู่บนกรงครูซาเอาเยิ้งนั่งประหยัดจัดประหยัดจัดนั่งจังยี่ถ้าเอาเยิ้งนั่งเจาะหมดជាអត់ទ្រាំពូការរស់នៅជាមួយក្រុមគ្រួសារវារំលែងមានការលើសលោះឬក៏ថាការខ្វះខាតចំណុចណាមួយដូចជាចានដែលយើងដាក់ក្នុងរាវអញ្ចឹងវាទង្គិចគ្នាអញ្ចឹងទៅវារំដំវាបែកវាស្រាំអញ្ចឹងទៅទោះបីជាវាមិនបែកវាមិនស្រាំឯងក៏វាលឺសូរដែរស្នូណាលឺស្នូទង្គិចគ្នាដែរណាអញ្ចឹងឲ្យយើងប្រយ័ត្នអ្នករៀនអត់ធ្មត់ណាអត់ធន់ខន្តីណាខន្តីអត់ធន់នឹងឯងហើយមួយទៀតនៅជាមួយក្រុមគ្រួសារនៅជាមួយអ្នកមនុស្សច្រើនគ្នាមនុស្សច្រើនគ្នាលោកឲ្យប្រយ័ត្នអណ្ដាតអណ្ដាតនេះចង់និយាយថាឲ្យយើងប្រយ័ត្នពាក្យសម្ដីកាលណាយើងនិយាយហ្នឹងឲ្យមានការប្រុងប្រយ័ត្នតើពាក្យសម្ដីដែលយើងនិយាយហ្នឹងវាប្រកបទៅដោយទោសឬក៏ប្រកបទៅដោយគុណមានប្រយោជន៍ឬក៏អត់ប្រយោជន៍ណាតើពាក្យសម្ដីហ្នឹងគួរឲ្យគេរីករាយគួរឲ្យគេជ្រះថ្លាហើយបានជាប្រយោជន៍ឬក៏អត់មានណាសម្ដីទឹកខ្មុំមានសម្ដីការមានសម្ដីលិមួកអញ្ចឹងទៅហៅថាបព្វធានៃសម្ដីផ្កាណាមធុរៈធានៃសម្ដីទឹកខ្មុំហើយមួយទៀតគូថាធានៃសម្ដីលិមួកអាហ្នឹងយើងគូប្រយ័ត្នប្រយែងក្នុងការនិយាយដែរហ្នឹងតាកទងទៅនឹងណាការសរុបវៀងការសង្រួម3ចំណុចអាហ្នឹងសម្រាប់ទូទៅទាំងអស់គ្នាទាំងបព្វចិត្តទាំងក្រហមគឺក៏3អនុវត្តតាមហ្នឹងទៅដើម្បីបានជាប្រយោជន៍ប្រយោជន៍ណាគឺប្រយោជន៍សុខសម្រាប់ខ្លួនឯងនេះគឺយើងអាចហាមខត់នៅទៅផ្សេងផ្សេងដែលអាចកើតឡើងព្រោះអាស្រ័យការយើងគិតខុសព្រោះអាស្រ័យការយើងមិនបានអប់រំចិត្តព
รู้อาศัยเปลี่ยนสำหรับเด็กยังเด็กใหญ่เต้าทั่วเอาอยู่เมียนโต้ปลุกกาประพฤติแบบนั้นยุ่งนะสมโจรูปนั้นจังที่สมอบกันนะนะสมอบกุนกุนจ้ะนะทำแม่ทารุนุนสมบัติกันนะบานเลิกล้างอันเป็นเจ็บเป็นไทม์ลมอัดทะเลกาสังรุมการสังรวมระบบปัจจัยเนี่ยบูก็โดยเฉพาะรมลึกนะเตือนกลางบันทามแต่ละการรอในประจำทั้งไงระบบบริษัทตู้เตอร์ต่างอ่ะได้แต่งจ่าแต่งเขมรก็กลุ่มจ่าเลือกหลังแต่ถ้าในมันได้เอาประหยัดกลุ่มนิดในจมูกหยดเม็ดเอาประหยัดซ้ำสำใดนั่นในขนมบัตรประชาชนระบบลูกครัวเก็บเล็ดทอมิจ่าบทสวงนั่นก่อนเลือกหลังเป็นเจ้านั่นเคยท่าเป็นนายโยมเปลี่ยนหนึ่งหายก็เตยนะเตยอัดเมียนเข้าเลยกันนะเลยมาเลยไอ้นั่งคือโดยเกียร์ทาคางดาวได้ยื่นบานเลือกหลังในขนมปากกันอากาศเวียนั้นเมียนเตะตรงเรื่องเกียร์ทาไปเข้าได้โลกนิมนต์ตื่นปฏิบัติทอนไปท่าเอาไปสงบนะท่าเอาไปเลยมาเลยไอ้เวียอัดเลยมาเลยไอ้นะไปเข้ามองได้โลกเจียตะโกนเรียเจียได้นะบูเต๋อแต่ในขนมปรีเราไปลืมเนี่ยลูกโกเกเล่นเพลงดนตรีแต่ก็นึกเคยมือเต๋อไปชันก็ล้างล้างนึกเกิดหาอ๋อทำไมอันมาในขนมปรีนึกดูเจียกำนัดเชื่อแม่นานาดูอยากทำไมอันเต้เนาะนึกเคยจังนะถ้าแต่ในนั่งเวสงัดไม่แม่นสงัดเลยนะบ่าจัดนั่งเวในลืมสมเลยลืมเองจังเต้เวอัดสงบอัดสงัดนั่งเต้อันจังคือกำหนดหรือก็จัดยังนึกไปคลาสเวียการลางจังได้นะให้นักท่องศึกได้เลิกลางนี่คือบานจิตบัตรศึกษาชราให้กุญแจทำเมทโรคางช่วยมาดองกันนะกุญแจเมียนไอ้บันทามในเลือบานในปีเกียร์ท้าได้เตะตรงหนึ่งสัตว์ได้เตะตกบิดเบียนนะวิปรัวเมื่อตัวคือเคยศึกใดตกนั้นเบียดเบียนยังสำแดงตัวเลยปับประจิตเนี่ยบูนะพิมพ์สมัยยังบานเลือกหลังปีบาปทอปรามปกานะให้นักนองบาปทอนั้นก็กุญแจพระมิจฉาตาพระองค์บานรีบรวบในเมติกานั้นบานจับเตียงปรามนะเตียงปรามจำนวนหายให้กุญแจเมื่อไอ้บันเทมนักนองบาปทอแต่งพรามหนึ่งได้เต้หรือก็เมียนสิกใดนะเป็นเจ้าในขนมหนึ่งกันนะเนี่ยเป็นยลพระองค์สมัยบานเป็นยลตรำใบชมน้อยนะนะให้ปะไทม์ไปเลยเตียนม้าให้เราหดเราจอบได้นะก็ได้จูรวมขนมการเลือกเลิงจะเต้นเรื่องสัตว์ได้เติร์ตกเบียดเบียนนี่คือเวียเมียนไฮต์เมียนไฮต์แต่ในในจวบไปตกเติร์เบียดเบียนนั่นคือเกี่ยวกับเรื่องเรื่องเราจัดเราจัดขนมกาปฏิบัติทอระบบสมณะระบบสหธรรมกะแต่พรามเมียนปิโคปิโคในสมณะสมณะไรสักขมานะน่ะสักขมานะน่ะហើយដល់ឧបាសកឧបាសិកាបានទាំងអស់គ្នាណាព្រោះសាមណេរសប្តាហ៍ថ្ងៃនេះអត់មានសាមណេរអ្នកបួសអ្នកបួសក៏មានកិលេសហើយកិលេសហ្នឹងក៏មានអ្នកបួសណាណាគឺកិលេសគឺកិលេសហ្នឹងឯងដល់កុហកឧបាសកឧបាសិកាឬក៏មនុស្សសត្វទូទៅណាវាមានជាប់ដោយកិលេសអញ្ចឹងឯកលេសហ្នឹងគឺមិនជាទេវតាមិនជាមនុស្សមិនជាទេរឆានទេកាលណាខឹងក្រោតកើតឡើងគឺខឹងទូសៈហ្នឹងឯងសត្វក៏ចេះខឹងទេវតាក៏ខឹងមនុស្សចឹងក៏ខឹងលោកអ្នកបុះក៏ខឹងដែរណាហើយលោបលោបដូចគ្នាចង់បានដូចគ្នាណាណាអញ្ចឹងហើយថ្ងៃធ្វើម៉េចដើម្បីកម្ចាត់ហេតុហ្នឹងថាអប់រំចម្រើនកាត់បន្ថយណានៅការលោបលន់ឬការខឹងក្រោតនៅមើលមុខវាស្គាល់ហើយដើម្បីជំរះមិនថយកុំឲ្យវាពុះពៀសហើយបដ ாய் គ្រប់ត្រោឲ្យវាកើតឡើងណាដូចថានៅក្នុងការដែលស្ថិតនៅក្នុង
พียบชีพประจิตคือคุณจะเลือกลางปีดาวมิ้งถ้าแต่ตันเรื่องการพิจารณาการพิจารณาพิจารณาหายนะปัญไตเหมือนถ้าบ้านพิจารณาหายก็แต่เกิดนักเปรตพิจารณานั่งแต่พนังเตะนั่งเวียแต่ตันหนึ่งการปฏิบัติเปรตได้ปราบพระในปัจจัยบูนนั่งแถมร้องนะอุทิศหอทาเราจึงหันบรรดาบาสจึงหันบรรดาบาสนั่งคือบริภคเตานั่งดำมันแม้ดำไปเลยโดยไม่ได้สอกเตะนั่งเปรตได้กระปุงชั้นนะกระปุงชั้นชันรู้ใช่ไหมชันรู้ใช่คนจังไรแม่นนำไปเลยนักเมียนนักสกเตเมียนนำไปอากาศปริศเมียนเนี่ยสวังโดยเนี่ยปัดดาลมันแม่นนำไปประดับตะไตเรียงกายโดยสตรีกิจวัตรผู้รับพองยังเท้าโยอาหารนำไปดับเราสบายดับเรารูปเรียงกายเวสอาดไปผู้รับพองนำไปบังอุดบังหายแต่ตำเนี่ยตำนองใส่เตี้ยอันนั้นเกินจังดอกอันวอนจังได้น่ะไอ้บําจังไปเต้าจะเล่งบาลเล่งไอ้เซมเซงบีปองวัดตะปีตะเปียទៅบ่ในถ้าเพศจิตสัมมนะนั้นវាទៅជាច្បុកច្បល់น่ะរស់នៅនិយាយឲ្យបានចង្ហាន់ឆាន់ហើយស្រួលចឹងទៅវាមានកម្លាំងត្រូវហាត់ត្រូវបដាល់ត្រូវអីចឹងទៅน่ะឃើញហ៎បានវាភ្លៀងវាភ្លាត់ទៅអាចថាពិចារណាដែរពេលពិចារណាអានឹងចិត្តវាកើតអញ្ចឹងមែនដល់ពេលក្រោយមកមិនបានសង្រួមមិនបានរវាំងក៏បដែបដោយណែទៅតាមចំណងនឹងទៅទៅតាមចំណងទៅវាចេះតែពិតមិនសមគួរទាំងទីកំបាំងរហូតដល់យូរយូរធ្លាយយូរសមទៅវាធម្មតាធម្មតាណែកំណងមុខលែងខ្មាស់ណែលែងខ្មាស់លែងអៀនទៅវានេះថាធម្មតាធម្មតាហើយចង់លែងសើចចង់អីក្អាក់ក្អាយហើយມັນសង្រួមក្នុងអាហារហ្នឹងក៏ដែរណាបើមានខ្លះដូចជាលោកបើកហាក់ដូចថាលោកណាត់កូនណេនអញ្ចឹងគេណាធ្លាប់ឮធ្លាប់អីតាមលោកអ្នកគ្រប់គ្រងឲ្យជួនកាលថាឲ្យលោកឆាន់ដល់ល្ងាចលោកហាវហត់អីណាធ្វើការហត់ណាធ្វើការអីអាណិតអញ្ចឹងម្យ៉ាងហ្នឹងប៉ុន្តែលើដូចគ្រប់គ្រងដូចអញ្ចឹងវាអានេះអាស្រ័យលើទម្លាប់ឯងយើងអាចរកអីមកជំនួសមកវិញមកដូចភេសជ្ជៈអីណាឥឡូវក៏មិនទីពិបាកអីរហូតដល់ក្រដូចសម័យដើមម៉េចដើមមានអាស្កតតែស្កសណាជុំគ្នាណាឆាន់ធ្វើការឲ្យបានដោះគូអីដាក់ពិសេសហើយត្រូវដល់គូដល់គូនេះឆុងបងខាប់ខាប់ហើយឧបករណ៍អីដាក់មកឆានមកមកចានដៃធំហ្នឹងវាត្រូវវាសមវាសមអត់ទឹកដោះគូមានតែស្គរសមួយគ្រូឆ្មាទៅកងណាតែគ្រូឆ្មាឆ្នាំកៅជាងណាប៉ុន្តែឥឡូវសបូបទៅវាអាចចេះដែរណាមានមួយអង្គនោះអាយុគូនណេនមិនទាន់មក20 8 9 10មិនទៅកើតទៅនោមប្អែមគូនចេះណាគូឆានឆានពេកហ្នឹងអាមកកានកានទៅបែបចុះបើស៊ីងមួយថ្ងៃ7 8កំប៉ុងហ្នឹងត្រមអីបានសបោគេណាបើឆានចឹងពេកវាបញ្ហាសុខភាពហ្នឹងអត់ពិចារណាអត់ទទួលណាបើលុកឃ្លានខ្លាំងទៅទៅជាលក្ខណៈញៀនអីចឹងទៅរាងកាយហ្នឹងវាទប់មិនបានដែរទេផ្អែមខ្លាំងពេកប្រព័ន្ធចម្រោះបន្សាបជាតិស្ករហ្នឹងវាទុកមិនស្ញាស់ទេណាទៅជាខូចប្រព័ន្ធហ្នឹងទៅរួចទំនោរផ្អែមហ្នឹងបដ້ອຍណាហើយវាតេតតិននឹងរឿងផ្សេងផ្សេងទៀតច្រើនណារឿងការបដិបត្តិរបស់សមណៈណាបកើតរឹកបកើតពីជាងកាលអ្នកមកមកហ្នឹងមុនទេណាដល់ពេលរីចប្រកាន់លោកគុំចាស់លើកឡើងពីសមិញហ៎ណាដើម្បីអាត្រង់យកត្រីធំតនុយធំឬក៏ថាដើម្បីដូចថាដាក់តោយកធំស្ទូយកធំណារែងអាសំណាញ់ដែលគេត្រូវបងយកអាត្រីធំហ្នឹងតកលាវាធំដែរណាដូចចឹងធ្វើខ្លួនមិនម៉េចឲ្យវាហឹកវាហំវាសំណំមកខ្ពស់ទៅបានន័យថាបានអ្នកធំធំទេណាណាអ្នកសំណាញ់ធម្មតាញាតិញោមបរិស័ទធម្មតាទេមិនហ៊ានមុនទេមិនហ៊ានលោកទេឃើញល្បីឃើញបរសັດច្រើនទៅគឺថាមហានញាតិញោមមកមកណាអានឹងការធ្វើខ្លួនសមណៈហ្នឹងគឺនិយាយថាប្រ
ประกันประกันรักปีปูยังไปเต้าเวียมันเจตีเจริญลามันเจตีกันไรในตราอันครูนอบริษัทนะยังกัดมือคุณสมบัติคุณทอโดยเชียประสาทบดไอจิดามมาเปรียบเทียบประสาทบดไม่น่าจะไหนโลกอ่ะไอซากากัดเคยบอกปกติเมียนกันไรทั้งเจนนักเคยถ้าลูกเมียนบอกหรือว่าเมียนเรียบเมียนอยู่ไอ้ทั้งปัตย์จัดโลกเมนต์จะจบจมเปียไอ้น่ะเรื่องกรณ์เจียชัยวอปะนักทารกเบียปะหาเนี่ยประกวดประกันยังหัวเจ้าประกบประกาศล้างทางปลุกแต่โลกอ่างจีอาแกะสาวแวะไอ้จังเต้ก็จอดประกันล้างบ้านบ้องหายหาวเปรตใส่บดมาวันเนี่ยบ้านปูล้างเปรตใส่บดโลกเปรียบโลกโดยเชือกนัดจูบเชิงใช่ดักลวนโดยแผ่นใดยังอ่ะระบอเซมเซนหรือก็โดยโกอุสุเพะโกคลังบันไดบัตรไงหรือเป็นอาญานาตัวตัวเต็งตัวบิดเบียนเนี่ยตัวเต็งนาปิโคสามนะหรือก็สหพระมชาไรสะพระมชาไรเซมเซนหรือเป็นอาจัดเตอทนังทนะตัวไปตัวเถะตัวบิดเบียนหรือเป็นน่ะให้แกสาวแหวงมือตรงไหนปนนาปนไหนปนนาตึกจัดโลกสันดานโลกជាព្រះអរហន្តលោកអនុគ្រោះដល់ដល់សព្រមចារីដល់បរិស័ទទូទៅដល់សត្វលោកទូទៅនឹងប៉ុណ្ណាហើយមកពុទ្ធទៀតនឹងព្រះអង្គបតីទលំទលាយមេតានឹងយើងចេះគិតគិតទៅថាដូចល្អជ្រះថ្លាមេត្តាគ្មានព្រំដែនមេត្តាករណាហើយយើងគ្រប់គ្នាបើដំណើរអញ្ចឹងទៅអានឹងគួរជាទីជ្រះថ្លានៃបរិស័ទអនុគ្រោះដល់គ្នានឹងគ្នារស់នៅបានសុខសាន្តប៉ុន្តែណាស់តែកលេសវាចេះតែមានក្នុងសន្តានព្រោះអាមានរឿងមានហេតុហ្នឹងកលេសនឹងវារុកណាតើរុកទៅវាចេះតែធ្វើឲ្យចេញតាមកាយតាមវាចាវាទៅជាចង្អេងចង្អាងទៅមានការទាស់លោភលន់បៀតបៀនណាប្រកាន់បាក់ណាប្រកាន់ច្រើនអញ្ចឹងទៅសូម្បីតែបុសហើយដែរបុសហើយក៏នៅទម្លាយអារឿងរបងទម្លាយអីពីទៅពីទៅណាហូអូព្រំដែនហើយតើយូរយូរទៅវាខ្លាំងជាងអាការងារដែលជីកកុហកទៅទៀតណាបើថា business វិញ business ហើយខ្លាំងចើអាងថាគេទុកចិត្តហើយណាតំណាក់តំណងតនាតនៃវាទៅជារឿងមួយវាមកកន្លែងមកកាន់ភេទមនុស្សបុស្សជាបព្វជិតនោះវាចូលជាបើកជារបររស់ស៊ីទៅណាបកោប្រកាសញាតិញោមទៅជាមានរឿងមានហេតុនៅក្នុងពុទ្ធសាសនាណាអញ្ចឹងហើយបានចេះមានហេតុកើតឡើងហើយអានឹងវាពិបាកនិយាយដែរណាមកពីអីរឿងហ្នឹងថាមកពីកន្លែងក្នុងសន្តានហ្នឹងណាហើយទៅទីពឹងស្ថាប័នប៉ុណ្ណឹងនិយាយដែរកន្លែងណាដែលគេទុកចិត្តឧទាហរណ៍ថាឥឡូវពុទ្ធសាសនាដូចថាបរិស័ទទូទៅទំនុកទុកចិត្តថាអូអ្នកបួសល្អអញ្ចឹងលោកហ្នឹងបួសហើយសង្រួមល្អអញ្ចឹងគេទុកចិត្តគេទំនុកទុកចិត្តអញ្ចឹងប៉ុន្តែវាងាយដែរដល់អាស្រួលពេកវាងាយនឹងអានរោគក៏វាងាយដែរណាដូចថាគេទុកចិត្តហើយដូចឥឡូវកិច្ចការងារជួនកាលគេមិនខ្វល់ខ្វាយដេញដោលណាណីទេហើយដល់អញ្ចឹងអាទាំងវើហ្នឹងវាអាចនឹងងាយដែរណាដូចថាបើប្រើប្រាស់ក្នុងន័យអាក្រក់ណាឧទាហរណ៍ថាឥឡូវបើរបស់មួយនៅនឹងគេមិនហ៊ួងហាយមិនដេញដោលថាធ្វើអីឯងអាហ្នឹងងាយសម្រាប់អ្នកដែលមានកិលេសកើតឡើងគឺចេះតែយកទៅពោកបាក់យកហ៊ានបេះបោចអីរហូតដល់ធំដុំទៅក៏កម្រមាននរណាដេញដោលអីគាត់ចេះហ៊ានហ្នឹងទឹកចិត្តនឹងដោយសារអត់មានបើនៅរត់អីចឹងគេមានធ្វើការត្រួតពិនិត្យអីចឹងទៅវាមនុស្សវាប្រយ័ត្នប្រយែងដែរណាដល់ពេលអាប្រឡោះចំហអញ្ចឹងទៅអាងអ្នកសង្រួមតាមវិន័យតាមណាអប់រំចិត្តហើយណាដល់ទុកចិត្តអាផ្លូវហ្នឹងងាយនឹងធ្លាក់ទៅនរោដែរនៅសហបាបកម្មហ្នឹងចេះតែចម្រើនឡើងហើយនាំឲ្យធ្វើរឿងចឹងចឹងនៅស្ថាប័នពុទ្ធសាសនាក៏ដូចគ្នាដែរណាជាកន្លែងមួយដែលគេគួរទុកចិត្តណាប៉ុន្តែបើមិនបានរៀបចំអរិយាបទបានរៀបចំឲ្យបានស្រួលបួរក្នុងការគ្រប់គ្រងហ្នឹងក៏វាខូចជាងគេដែរណាវាទៅជារឿងខូចជាងគេវិញ
ตัวเรื่องเนี่ยขังกราวเกี่ยวกับหอสามัญทอมนะก็มันเศร้าเมียนเรื่องเราไปขนมพุทธศาสนาเราจะการเรื่องแต่เวนให้การเรื่องเหมือนตอนสร้างพุทธศาสนานะในสากลเล่ในสากลเล่ขนมเนี่ยขนมมนุษย์นั่นไงนะได้เจริญรุกกูนรุกเรียนสันดานตึกจัดมนุษย์นั่นไงเต้าจีประกอบประกาศเต้าจีปัญหาเต๋อนะเรื่องปนังประเจนเรื่องมุกเรื่องหมดไอ้เซมเซนนั่งเวียใจทางเมียนนั่นฟื้นไอ้เมียนปัญหาการลางนะนั่งขนมเรื่องไหนนอกเมียนปัญหานั่งมันทานโลกมันทานปศนุเตะส่งไปแต่ขนมเรื่องนี่เลิกลางปีโลกปีเนี่ยบูปนใต้ไปเจ็ดทากันเลยบาปอกุศลนั่นคือเมียนแตงโลกแตงกระห้อแตงสัตว์สอบสัตว์ต่างอ๋อแต่เนื้อเมียนนั่นคือวิตรโรงตกพรุ่งเมียนกันเลยนั่นจีไฮเนามากัดเมียนตกกัดลาเมียนเบียนน่ะให้ช่างเลิกลาจะตันหนึ่งเรื่องไม่เดียดน่ะได้จีจำนาดมวยอาการลางดาชีปัญหาได้ท่าก่อนเรื่องแปดซออาไม่บานชีแปรมหามกุลเลียนจำไม่ตัวจำตัวดอลมกปองหอยบานฉลายน่ะปรุเรื่องราวครับเคยหายไม่ก็ได้ทำเรื่องขโมยเรื่องขโมยล้อนี่เหม็นนะบางอย่างมันเชื้อก็มันเหม็นเนี่ยเกลือขโมยล้อนไงให้ยิ้มพ่อยังจำใหม่ยังจำใหม่ก็จะรวมเจ้าเต่านะจูบครูไอ้ตัวก็น่ะสารมันให้เหม็นครูบางเรียนนึกจูบเต็มก็น่ะเนี่ยนาเกธามันเคยก็ทักเคยก็จูบตัวอะไรในบุคคลปุถุศาสนาเมียนปิโคเตอร์จุมราอันเตอร์ทานบังสโกโยใจวอมปีศาสอบมาโยสมปตปีศาสอบมาปัวอาโซรกายเวโนฮวงไฮเนี่ยศาสอบนั้นมันดิ่งยังไงเว้ยนี่เคยอย่างสองโจลโจดิ่งลูกตื่นนั่นเรื่องพวกอามนุษย์นั่งปัตตาพัดยังเมื่อยังดังเนื้อทามูลฮัดมองปีแปรสมาสามปตกระไดแปรมหามกุลเลียนกระไดคือเต้ากาอมนามนางศาสัยนำไปไปประหากรจะเมื่อไปเล็กนัดท้ายโลกเชื่อถนัดได้ว่ายังเกิดเมื่อขนมนาเรื่องนั้นเล็กนัดท้ายนั่งตึงดอกเมียนไปเจาะทางดินมันเป็นบานอภิญญาที่มันเติร์กใช่ไหมพระมหามกุฏเลี้ยนโลกเคยแปดกรุงจังแช่เตียงจีวรนั่งต่อยแต่ไปเจาะเข่าเนี่ยบสันจีโลกบาลอภิญญาได้ก็โลกว่าอาจจะเคยได้ไอ้เพื่อนนั่งบสันจีปูเถอะอันนี้เป็นเด็ดต้นหนึ่งเรื่องคนวิเศษนะเด็ดต้นหนึ่งเรื่องคนวิเศษจังงั้นเต่าเมียนสะใส่สมานามนางในการน่ะปูลางทาจังเต่าเมียนกาชาวประกันเขาอันนั้นจีเนี่ยสนับเนี่ยลือนึกมันตัวโยมันตัวโยไอ้ตาไอแต่เกียรติธาเดียวทำไมแต่ตัวอูดนักเวทจะการเรื่องจังเวงจังกบาลเตรียมเตี๋ยวโรคสะใสเนี่ยบานเคยได้ปัญหาเรื่องนั้นเตาโยสะใสเตาเมียนสะใสพระองค์ก็ได้แปลมหาโมกเลียนก็ได้มโหดอไปจะบ่อนั้นก็เอาเมียนจะโพลสืบเพียบบานได้แต่เรื่องนั้นบานดังเรื่องนั้นหายนั้นดังเรื่องดังทำไมถ้าเตาเมียนสะใสถ้าประกอบจิตแปดนั้นเมียนใช่ก็เอาเมียนสมโนถ้าหัดไอชื่อทำเมนแปดวินาวเมนจังไหนสู่กุมจะได้เคยไอ้ให้ไก่หันไก่ดังได้ได้เรื่องนั่งไงเรื่องป้องฮะป้องทำเมนแปดตัวป้องเคยหายเมนสะใสมาป้องหาเมาท่ากำนาแปดต้องเมนนะปุ๋มาดูมาดูไอ้โซโลกาใหญ่นั่งกำนาต่างอ้อนต้องเมนไอ้จะเลิกเมาแต่ไม่ปะได้สายทักยืนนั่งเวียเจ้าถ้าชื่อตาเหมือนเงินงูจังโลโย่เรื่องเนี่ยป้องจมวยแปรมหาโมกุเลียนจิตามึงยอมมาเธอสมานอันนั้นเธอสมานไปคู่ชูดคือชูชื่อตกจัดตั้งมีนังมาหายยังกำนันนั่งไปเตรียมเมียนหายน่ะอันนั้นไปแต่ต้นเรื่องคนไปใช้หายหายดอยนอมาย่ำนั่งหย่ำน่ะคือจันปีตกจัดนั่งกุมจ่าเลิกปีไงมุนน่ะนั่งสาวออกไปเลยอันนั้นไปจันปีจัดตกจัดเหมือนถ้าเลิกกันนะสมกวลตัวเลือกไว้มวยดักคาดระบบแปรร้อนเลย
นี่ยพระเราหันเนื้มได้ชัดเศร้ามโนได้เนี่ยปทชนนั่งก็เศร้ามโนได้บันเทาพระหันโลกอดอายแต่จริงทั้งมันเศร้ากับอากับอายได้เศร้ามโนประเภทแบบนั้นไงเนี่ยยังขนมกำรัดมวยเนื้มเนี่ยเนื้มเหมือนบางมอดหรือก็อายจริงในนี่จังกรมแก้วด้วยประสมัยสมบูรณ์นะแต่เนื้มเต้าอายพลาเต้าแปลนั้นอายเคยได้ลูกดาวไปกร้อยอายดังนะปัตตปัทชนยังก็ย้ำบานอัดหาหมอดบานนะนะจังวิทูเตอร์วิวมันอายกับน็อตฮะกับน็อตปั้นดังจีแพร่ระหอนได้เจงั้นวิญญาณตะเวนเนี่ยต้องหาจัดนะแต่นอมอ่อยย้ำนะแต่สาวออกไปบริเวณทางปั้นคือกุญแจก็นะเนี่ยเตียนส่งออกกุญแจทั้งปีฟังนะทำแม่ทารุทั้งปีฟังขณะบานเจ้ารุมรังเกียจสิกได้บรรเจบรรทามในขนมประเทศนับบอดยังนี่ขณะให้ก็สมทลายอำนาจกุลออกกุลจะปวดสับรสจนเยียดโยมปุตตะบริษัทขณะกรุปังแต่บานเจ้ารุมอบทอมกับสายสุเลมทัวปัสสเปิงเมียก็โดยเจ้าบานเจ้ารุมไลน์แอนเซียนะบรรโตเอาเม็ดเพะในขนมบรรลัยสังกุมบานสับบานศึกษาในขนมปทัวบอกเปรียสมาสัมปุตหนึ่งผ่องได้การเจ็บบนเจ็บกระสอบขนมชัดหรือบอกหยดโยมบริษัทกรุ๊ปในเรียงเรียงคลุนย่อมกันนัดมาเพียบแต่งใบประอังสมกราบถวายกลมเลี้ยนหนึ่งสมจำรานโปเลียกรรมวิธีสำเร็จประทอวัดกำเปิลมีโสมพลายอำนาจแปลกตนนั่งออกก้นอย่างเจริญเจริญจนปูพุทธบริษัทกรุ๊ปมาจัดฐานและบานก้อน